밤에 한 2번씩 잠을 깨고 잠을 못 자는 이런 악순환이 벌써 1년 이상 지속되는 케이스입니다. 이 환자는 미각 또는 냄새 맡는 후각도 좀 둔화됐다. 그리고 가끔씩 목소리도 쉰다. 이렇게 이야기를 하고 있습니다. 안녕하세요. 만성 통증 그 뿌리를 아는 것이 치료의 시작이자 핵심입니다. 통증 인사이드 안영우입니다. 이번에는 이유 없이 기침을 오랫동안 하는 경우, 특히 요즘 코로나 이후에 면역이 떨어져서 그런지 많은 환자들이 고생하고 있습니다. 이런 경우를 의학적으로는 기침 과민증, Cough Sensitivity Syndrome이라고 지금 부르고는 있습니다만은 뚜렷한 치료가 있는 것은 아닙니다. 이 환자는 남자 40대 환자인데요. 1년 이상 기침 때문에 고생을 하고 있었는데요. 다행히 처음에 스테로이드 흡입제를 뿌리면서 알러지는 많이 가라앉았다. 쉽게 말하면 알러지성 기침으로 생각해서 치료를 해서 한 60%, 70% 정도 증상이 좋아졌습니다. 그런데 계속 모기 물감이 시작되고 기침을 하고 있는 것이죠. 특히 여러 사람들이 식사할 때 기침이 나오기 때문에 신경을 많이 쓰게 되고, 밤에 심하게 10초 이상 기침을 하기 때문에 잠을 깨버린다고 합니다. 그래서 밤에 한 2번씩 잠을 깨고 잠을 못 자는 이런 악순환이 벌써 1년 이상 지속되는 그런 케이스입니다. 이 환자는 미각 또는 냄새 맡는 후각도 좀 둔화됐다. 그리고 가끔씩 목소리도 쉰다. 이렇게 이야기를 하고 있습니다. 그러면 이 환자처럼 알러지도 이제 나았고 역류성 문제도 없고 갑상선 문제도 없는 경우에도 이렇게 계속 지속이 되는 경우 Cough Sensitivity Syndrome이라고 할 수 있는데요. 이 환자를 접근하는 방법은 문제가 되는 자율신경을 회복해 주면서 특히 자율신경이 목 쪽에 많은 영향을 미치게 됩니다. 그래서 목 부위에 후두부에 과민화된 신경 조직을 치료해 주면서 이 환자는 2달 지나면서 자기의 증상이 많이 좋아졌습니다. 처음에 이야기했던 기침은 거의 많이 줄었고요. 가끔씩 목이 쉬는 거 또는 목이 불편한 감이 남아있긴 하지만 계속 치료를 한다면 완치될 수 있을 것이라고 생각합니다. 한 가지 이런 분들께 도움이 될 만한 팁을 하나 드린다면, 앞으로 구부린 상태에서 오랫동안 일을 하거나 자주 기지개를 펴주지 않으면 이런 증상이 더 오래 지속이 되고, 한두 시간마다 기지개를 펴주고 심호흡을 한다면 자율신경이 회복되면서 훨씬 빨리 치료가 될 수 있다는 것입니다. 결론적으로 말씀드리면, 만성적으로 기침을 계속하는 경우 또는 후두부가 예민해진 경우 그 부위에 과민화된 신경 조직을 활성화시켜주고 자율신경을 회복시켜주면 벗어날 수 있을 것입니다. 지금까지 통증 인사이더 안영우였습니다.